안녕하세요, 픽스호입니다. 오늘은 일상에서 정말 흔하지만 생각보다 불편함이 큰 증상, 바로 마른 기침에 대해 자세히 알아보려고 해요. 마른 기침은 가래 없이 계속 나오는 기침을 말하는데요. 처음에는 목이 조금 간질거리는 느낌으로 시작해서 대수롭지 않게 넘기기 쉽지만 반복되면 잠을 설치기도 하고 목이 더 아프고 일상생활에도 영향을 줄 수 있어요. 그래서 단순히 참기보다 왜 생기는지 원인을 알고 집에서 어떻게 관리하면 좋은지, 또 언제 병원을 가야 하는지까지 알아두는 것이 중요해요. 먼저 마른 기침 원인부터 볼게요. 가장 흔하게 생각해 볼 수 있는 것이 건조한 공기예요. 특히 겨울철처럼 난방을 많이 쓰는 시기에는 실내 습도가 떨어지면서 목과 기도가 쉽게 건조해질 수 있어요. 기도가 마르면 작은 자극에도 민감하게 반응하게 되고 그 결과 마른 기침이 반복될 수 있어요. 밤에 잘 때 특히 심해지는 분들도 있는데, 이런 경우는 실내 공기 상태를 먼저 점검해 보는 것이 좋아요. 알레르기도 흔한 원인 중 하나예요. 꽃가루, 진먼지 진드기, 반려동물 털, 곰팡이 같은 물질이 기도 점막을 자극하면 목이 간질거리면서 기침이 이어질 수 있어요. 특히 알레르기 비염이 있거나 기관지가 예민한 분들은 계절 변화나 청소 후 먼지가 많을 때 더 심해질 수 있어요. 이 경우에는 단순한 감기와 달리 오래가거나 특정 환경에서 반복되는 특징이 있을 수 있어요. 감기나 독감 초기에도 마른 기침이 나올 수 있어요. 바이러스 감염 초반에는 목이 칼칼하고 간질거리면서 가래 없는 기침이 먼저 시작되기도 해요. 이후 상태에 따라 가래가 생기거나 다른 증상이 같이 나타날 수 있어요. 그래서 열이나 몸살, 인후통이 함께 있다면 단순한 건조 문제보다는 감염 초기 가능성도 생각해 볼 수 있어요. 역류성 식도염도 의외로 많이 놓치는 원인입니다. 위산이 식도로 올라오면서 목과 후두를 자극하면 기침이 날 수 있어요. 꼭 속쓰림이 심하지 않아도 기침만 먼저 느껴지는 경우도 있어서 헷갈릴 수 있어요. 특히 식사 후 바로 눕거나 밤에 누웠을 때 기침이 심해진다면 이 가능성을 의심해 볼 수 있어요. 흡연과 간접흡연도 기관지를 자극해 마른 기침을 유발할 수 있어요. 오랫동안 흡연한 경우에는 기도 자체가 예민해져 만성기침으로 이어질 수 있고, 담배 연기에 자주 노출되는 것만으로도 기침이 계속될 수 있어요. 여기에 미세먼지, 대기오염, 강한 향수, 스프레이 같은 자극물도 기침을 악화시킬 수 있어요. 약물 부작용도 확인해야 해요. 대표적으로 일부 혈압약, 특히 AC 억제제 계열 약은 마른 기침을 유발할 수 있어요. 약을 먹기 시작한 뒤부터 이유 없이 기침이 계속된다면 임의로 끊기보다 처방한 의료진과 상의하는 것이 중요해요. 약을 조정하면 좋아지는 경우도 있어요. 그럼 마른 기침 멈추는 법은 무엇이 있을까요? 가장 기본은 수분을 충분히 보충하는 거예요. 물을 자주 마셔서 목과 기도를 촉촉하게 유지하면 자극을 줄이는 데 도움이 될 수 있어요. 따뜻한 물이나 카페인 없는 차를 천천히 마시는 것도 괜찮아요. 뜨거운 음료나 꿀을 탄 따뜻한 물은 목을 편하게 하는 데 도움이 될 수 있어요. 다만 꿀은 1세 미만 아이에게는 주면 안 돼요. 실내 습도 관리도 중요해요. 건조한 공기가 문제라면 습도를 너무 낮지 않게 유지하는 것이 좋아요. 클리블랜드 클리닉에서는 밤에 기침이 심할 때 실내 습도를 대략 40%에서 50% 정도로 유지하는 방법을 소개하고 있어요. 가습기를 사용하더라도 너무 과하게 습하게 만들기보다 적절한 수준을 유지하는 것이 중요해요. 목을 자극하는 요소를 줄이는 것도 도움이 돼요. 연기, 향수, 스프레이, 먼지 많은 환경은 피하는 것이 좋고, 알레르기가 의심되면 침구 세탁, 환기, 실내 청결 관리가 필요해요. 공기청정기를 활용하는 것도 도움이 될 수 있어요. 담배를 피우는 분이라면 금연이 중요하고 간접흡연도 줄이는 것이 좋아요. 사탕이나 목캔디처럼 침 분비를 늘려주는 것도 도움이 될 수 있어요. 침이 늘어나면 목이 덜 마르고 간질거림이 줄 수 있거든요. 다만 멘톨 성분이 강한 제품은 오히려 목을 더 건조하게 느끼게 할 수 있다는 설명도 있어서 과하게 사용하는 것은 피하는 편이 좋아요. 이제 꼭 병원을 가야 하는 경우도 알아둘게요. 기침이 3주 이상 계속되면 원인을 확인하는 것이 좋아요. NHS는 3주 이상 지속되는 기침을 지속성 기침으로 보고 진료를 권하고 있어요. 단순한 감기가 아니라 다른 원인이 숨어 있을 수 있기 때문이에요. 숨이 차거나 호흡이 힘들다면 더 빨리 봐야 해요. 숨쉬기 어렵거나 기침과 함께 흉통이 있으면 단순 자극성 기침이 아닐 수 있어요. 특히 기침할 때 피가 섞여 나오면 빨리 확인해야 해요. 이런 증상은 더한 호흡기 문제 신호일 수 있기 때문이에요. 체중이 이유 없이 줄거나 몸 상태가 계속 나빠지는 경우도 확인이 필요해요. 또 당뇨가 있거나 면역이 약한 분, 임신 중인 분, 심장이나 폐, 신장 질환 같은 만성 질환이 있는 분은 기침이 오래가면 더 빨리 진료를 받는 것이 좋아요. NHS도 이런 경우를 진료가 필요한 상황으로 안내하고 있어요.
정리해 볼게요. 마른 기침은 건조한 공기, 알레르기, 감염 초기, 역류성 식도염, 흡연, 대기오염, 일부 약물 부작용 등 다양한 원인으로 생길 수 있어요. 집에서는 수분 섭취, 적절한 실내 습도 유지, 꿀이나 따뜻한 음료, 자극물 피하기 같은 방법이 도움이 될 수 있어요. 하지만 기침이 3주 이상 계속되거나 숨참, 흉통, 객혈, 체중 감소 같은 신호가 있으면 꼭 진료를 받아 원인을 확인하는 것이 중요해요. 오늘 영상이 도움이 되셨다면 다음 건강 콘텐츠도 기대해주세요. 더 많은 건강식단 정보는 초록창에서 픽스호 검색해보세요. 건강이 최고다. 지금까지 픽스호였습니다.